މަތީ ތައުލީމް ހޯދުމަށްޓަކާ ރާއްޖެއަށް ލިބޭ ފުރުސަތުތަކުގެ ތެރެއިން 20% ފުރުސަތު ބޭކާރުވެގެން ގޮސްފާވާކަމަށް މިނިސްޓްރީ އޮފް ހިއުމަން ރިސޯސަސް، ޔޫތު އެންޑް ސްޕޯޓްސުން ހާމަކުރައްވައިފި. ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ ވާހަކަ ދައްކަވަމުން އެ ވުޒާރާގެ ނާއިބް އާމިނަތު އަލީ ވިދާޅުވީ، ތަފާތު ސްކޮލަރޝިޕްގެ ފުރުސަތުތަކަށް އިއުލާން ކުރުމުން ކެންޑިޑޭޓުން ކުރިމަތި ނުލުމުން މިފަދަ ފުރުސަތުތައް ރާއްޖެއަށް ގެއްލޭ ކަމަށް. ލޯނު ކަލެކްޓް ކުރަން ނައިސް ތިބި އެތައް ބައިވަރު ދަރިވަރުންތަކެއް އެބަތިބި. އަހަރު ދުވަހުގެ މުއްދަތް 2010އިން އެއްކޮށް އިނގޭތޯ، އަހަރު ދުވަހުގެ މުއްދަތް ދިޔައިރުގަސް މިކަން މިހެން ވީމާ، ބޭންކް އޮފް މޯލްޑިވްސްއަށް ވެސް ދަތިތަކާ ދިމާވެ، އަޅުގަނޑުމެން ވެސް މި މަސައްކަތަކުން އަތްދޫކޮށްލެވޭކަށް ނެތް. މިހާރު އޮންނާނެ އަޅުގަނޑުމެންގެ މި ދިވެހި ސަރުކާރުގެ ގެޒެޓްގަ ވެސް އަޅުގަނޑުމެންގެ ސައިޓްގަ ވެސް އަޕްލޯޑް ކޮށްފަ، މިފަދަ ކުދިން 31 ޖެނުއަރީ 2011އާ ހަމަޔަށް ލޯންގެ ކަންތައްތައް ނިންމުން. އޭގެ ފަހަށް އަޅުގަނޑުމެން ދެން މި ލޯންގެ ކަންތައް ކުރިޔަކަށް ނުގެންދާނަން. ދެން ސިލެކްޓްވެފަ ހުރި ކުއްޖަކަށް ލޯން ކެންސަލް ވާނީ އެ ހިސާބުން. އަދި މިފަދަ ފުރުސަތުތަކަށް އެޕްލިކޭޝަން ހުށަހެޅުމުގެ ފުރުސަތުތައް އަބަދުވެސް ހުޅުވާލަމުންދާކަމުގަ އާމިނަތު އަލީ ވިދާޅުވި. އަދި އެޕްލިކޭޝަން ފޯމް އެ މިނިސްޓްރީންނާ މިނިސްޓްރީގެ ވެބްސައިޓް www.mhrys.gov.mv އިން ލިބެން ހުންނާނެ ކަމަށް ހިއުމަން ރިސޯސަސް އެންޑް ޔޫތު އެންޑް ސްޕޯޓްސުން މައުލޫމާތު ދޭ. މިއަހަރުވެސް 80 ސްކޮލަރޝިޕްގެ ފުރުސަތު ލިބިފާވާ ކަމަށް އެ މިނިސްޓްރީން ވަނީ މައުލޫމާތު ދެއްވާފަ. މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 31ގެ ނިޔަލަށް ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގަ ބައިވެރިވެ، ފައިސާ ލިބުމުގެ ޝަރުތު ހަމަވާ 65 ފަރާތުގެ ތެރެއިން 30 ފަރާތަކަށް ޖުމްލަ 4 ލައްކައަށްވުރެން ގިނަ ފައިސާ ދޫކުރެވިފާވާ ކަމަށް މޯލްޑިވްސް ޕެންޝަން އެޑްމިނިސްޓްރޭޝަން އޮފީހުން ހާމަކުރައްވައިފި. ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގަ މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 31ގެ ނިޔަލަށް ބައިވެރިވެފައިވާ ފަރާތްތަކުގެ ތެރެއިން ފައިސާ ލިބުމުގެ ޝަރުތު ހަމަވާ 65 މީހުން އެބަ ތިބި ކަމަށް ޕެންޝަން އޮފީހުން ވިދާޅުވޭ. އޭގެ ތެރެއިން 30 ފަރާތަކަށް މިހާތަނަށް 4,66,068 ރުފިޔާ އެ ފަރާތްތަކުގެ އެކައުންޓަށް ޖަމާކުރައްވާފައިވާ ކަމަށް އެ އޮފީހުން ވިދާޅުވި. އަދި ބާކީ ތިބި 35 މީހުން ޕެންޝަނަށް އެދޭ މައުލޫމާތު ފޯމް ހުށަހަޅާފަ ނުވާ ކަމަށް އެ ފަރާތުން ވިދާޅުވި. އަޅުގަނޑުމެންގެ ފައިސާ ދޫކުރަން މިއޮންނަނީ އަނެއް ނަގުދު ފައިސާ މީހުންނާ ހަވާލު ކުރާ އުސޫލެއް ނޫން. ބޭންކް އެކައުންޓަށް އަޅުގަނޑު ފައިސާ ދޫކުރަނީ. އެހެންވީމަ އެ ފޯމު ހުށަހަޅަން ޖެހެނީ އެމީހެއްގެ ބޭންކް އެކައުންޓުގެ މައުލޫމާތާ އެއްޗެހިތައް ފުރިހަމަ ކޮށްފަ، އަޅުގަނޑުމެން ޗެކް ކޮށްފަ، އެއީ އެމީހެއްގެ ހަމަ ބޭންކް އެކައުންޓްކަން ޔަގީން ކޮށްފަ އެމީހެއްގެ އެކައުންޓަށް މި ފައިސާ ދޫކުރަނީ. އެހެންވީމަ މި އެ މައުލޫމާތު ފޯމު ހުށަހެޅުމަކީ ކޮންމެހެން މަޖުބޫރު ކަމެއް. އެކަން ނުކޮށް، އަނެއްހެން މި އަދި ފައިސާ ލިބިވަޑައިނުގަންނަވާ ތިއްބެވި ކަމަކަށް ވިޔަސް ވެސް އެކަމެއް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އިލްތިމާސަކީ ވީހާ އަވަހަކަށް އެ ބޭފުޅުން ވެސް މި އަނެއް ފޯމް ފުރިހަމަކޮށް މިތަނަށް އެ ޕެންޝަން ލިބިވަޑައިގަތުމަށްޓަކާ އެ ފޯމް ފުރިހަމަކޮށް މިކޮޅަށް އެ އެދުން. ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ، އަމިއްލަ ކުންފުނިތަކާ، ވިޔަފާރި ކުންފުނިތަކުން މިއަހަރުގެ އޭޕްރީލްގެ ނިޔަލަށް މި ސްކީމްގަ ބައިވެރިވާންޖެހޭ. ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގަ ބައިވެރިވުމުގެ ފުރުސަތު މިހާރު ހުޅުއްވާލައްވާފައިވާއިރު، މިހާތަނަށް އަމިއްލަ އަށް ކުންފުންޏަކުން މި ސްކީމްގަ ރަޖިސްޓްރީކޮށް، ފައިސާ ދައްކަމުންދާ ކަމަށް މޯލްޑިވްސް ޕެންޝަން އެޑްމިނިސްޓްރޭޝަނުން ވަނީ ހާމަކުރައްވާފަ. ރިޓަޔަރމަންޓް ޕެންޝަން ސްކީމްގެ މައިގަނޑު މަޤްޞަދަކީ ވަޒީފާ އަދާކުރާ މުއްދަތުގެ ތެރޭގަ ފައިސާ ފަހަށް ރައްކާކޮށްފަ ބެހެއްޓުން. ރާއްޖޭގަ ވަޒީފާ އަދާކުރާ 16 އަހަރާ 65 އަހަރާ ދެމެދުގެ ކޮންމެ މީހަކުވެސް މި ސްކީމްގަ ބައިވެރިވާން ޖެހޭނެ ކަމަށް ޕެންޝަން އޮފީހުން ވިދާޅުވޭ. މި ސްކީމްގަ ބައިވެރިވުމަށްޓަކާ ވަޒީފާ އަދާކުރާ ފަރާތުން ދައްކަންޖެހެނީ އެމީހެއްގެ އަސާސީ މުސާރައިގެ 7%އާ، ވަޒީފާ ދޭ ފަރާތުން 7%އާއެކު ޖުމްލަ 14%. ރިޓަޔަރމަންޓް ސޭވިން އެކައުންޓަށް ޖަމާކުރާ ފައިސާ ލިބޭނީ އެފަރާތެއްގެ އުމުރުން 65 އަހަރު ވުމުން މަހުން މަހަށް ލިބޭ ފައިސާގެ ގޮތުގަ ކަމަށާ، މަހުން މަހަށް ލިބޭ ފައިސާގެ އަދަދު ހިސާބުކުރާނީ އެވަގުތު އެމީހެއްގެ އެކައުންޓުގަ ހުރި ފައިސާ 65 އަހަރު ވެފައިވާއިރު، އެމީހެއްގެ ދިރިހުރުމުގެ އެވްރެޖް އުމުރަށް ބަލާ ދެވޭ އަދަދެއްގެ ގޮތުގަ ކަމަށް ޕެންޝަން އޮފީހުން މައުލޫމާތު ދެއްވި. ދެން މި